మనలో చాలా మంది తరచూ అనారోగ్య సమస్యల బారిన ఇన్ఫెక్షన్ల బారిన పడుతూ ఉంటారు. పిల్లలు పెద్దలు అనే తేడా లేకుండా ప్రతి ఒక్కరూ ఇన్ఫెక్షన్ల బారిన పడుతూ ఉంటారు. తరచూ ఇన్ఫెక్షన్ల బారిన పడడం వల్ల పిల్లల్లో ఎదుగుదల తక్కువగా ఉంటుంది. అలాగే దేనిలోనూ చురుగ్గా పాల్గొనలేకపోతూ ఉంటారు. తరచూ ఇన్ఫెక్షన్ల బారిన పడడానికి ముఖ్య కారణం శరీరంలో రోగనిరోధక శక్తి తక్కువగా ఉండడమే. రోగనిరోధక శక్తి తక్కువగా ఉండడం వల్ల వైరస్, బ్యాక్టీరియాల వల్ల కలిగే ఇన్ఫెక్షన్ల బారిన ఎక్కువగా పడాల్సి వస్తుంది. అలాగే రోగనిరోధక శక్తి తక్కువగా ఉండడం వల్ల క్యాన్సర్ వంటి ప్రాణాంతక వ్యాధి బారిన పడే అవకాశాలు కూడా ఎక్కువగా ఉంటాయి. అదేవిధంగా వాతావరణం మారినప్పుడల్లా దగ్గు, జలుబు, కఫం వంటి అనారోగ్య సమస్యలు తలెత్తే అవకాశాలు కూడా ఎక్కువగా ఉంటాయి. చాలామంది రోగనిరోధక శక్తి పెంచుకోవడానికి, అలాగే జలుబు, దగ్గు వంటి సమస్యలను తగ్గించుకోవడానికి అనేక రకాల సప్లిమెంట్స్ను వాడుతూ ఉంటారు. ఎటువంటి మందులు వాడే అవసరం లేకుండా కేవలం మన ఇంట్లో పదార్థాలతోనే ఒక చక్కటి పానీయాన్ని తయారు చేసుకొని వాడడం వల్ల శరీరంలో రోగనిరోధక శక్తి పెరగడంతో పాటుగా జలుబు, దగ్గు, గొంతు నొప్పి, కఫం వంటి సమస్యల నుండి కూడా ఉపశమనం కలుగుతుంది. శరీరంలో రోగనిరోధక శక్తిని పెంచే ఆ పానీయాన్ని ఎలా తయారు చేసుకోవాలి అన్న వివరాలను ఇప్పుడు తెలుసుకుందాం. ఈ పానీయాన్ని తయారు చేసుకోవడానికి గాను ముందుగా ఒక గిన్నెలో 1 గ్లాసు నీటిని పోసి వేడి చేయాలి. నీళ్లు వేడయ్యాక అందులో 1/2 టీ స్పూన్ వాము, 1/2 టీ స్పూన్ సొంటి పొడి, చిటికెడు మిరియాల పొడి, 1/2 టీ స్పూన్ బెల్లం తురుము, చిటికెడు నల్ల ఉప్పు లేదా సైంధవ లవణం వేసి కాపాలి. అలా 2 లవంగాలను మెత్తగా పొడి చేసుకొని వేసుకోవాలి. ఇప్పుడు ఈ నీటిని 1/2 గ్లాస్ కషాయం అయ్యే వరకు బాగా మరిగించాలి. తర్వాత ఈ పానీయాన్ని వడకట్టుకొని 1 కప్పులోకి తీసుకోవాలి. ఇలా తయారు చేసుకున్న పానీయాన్ని టీ తాగినట్లుగా చప్పరిస్తూ తాగాలి. పిల్లలకు వయసును బట్టి 1/2 కప్పు లేదా 1/4 కప్పు మోతాదులో ఇవ్వాలి. ఇలా ఉదయం అల్పాహారం చేసిన గంట తర్వాత లేదా భోజనం చేసిన గంట తర్వాత తీసుకోవాలి. ఇలా మన ఇంట్లోని పానీయాన్ని తయారు చేసుకొని వాడడం వల్ల జలుబు, దగ్గు, కఫం వంటి సమస్యలని తగ్గించుకోవచ్చు. అలాగే ఈ పానీయాన్ని 2 రోజులకు ఒకసారి తీసుకోవడం వల్ల శరీరంలో రోగనిరోధక శక్తి కూడా పెరుగుతుంది. ఈ విధంగా ఈ పానీయాన్ని తీసుకోవడం వల్ల శరీరంలో రోగనిరోధక శక్తి పెరిగి మనం తరచూ ఇన్ఫెక్షన్ల బారిన పడకుండా ఉంటాం. వైరస్, బ్యాక్టీరియాల వల్ల కలిగే ఎటువంటి అనారోగ్య సమస్యలు కూడా మన దరిచేరకుండా ఉంటాయి.